공식 입장 이렇게 내놨습니다. 관련해 제기되는 의혹들 전화 관련해서 모두 사실 무근이고 대통령과 장관의 통화 기록은 해병대 수사단장에 대한 항명죄 수사 지시, 인사조치 검토 지시와는 무관하다라고 얘기를 합니다. 이게 뭐라고 말을 바꾼 거냐면 원래는 전화나 문자를 받은 적이 전혀 없어요라고 했다가 전화나 문자를 받은 게 수두룩하게 들켰잖아요. 그랬더니 그 전화나 문건은 받긴 받았는데 해병대 문제와 관련해서 지시가 내려온 게 아니에요 라고 말을 바꾼 겁니다. 그 뭔 얘기하느라고 그 시기에 지금 그렇게 수많은 전화를 했을까요? 뭐 업무 관련이에요. 이때 내가 우즈베키스탄 출장 가느라고 우즈베키스탄 출장 관련 전화를 받았어요. 뭐 이런 해명인데 아니 국방부 장관이 다른 나라에 출장 간다고 그렇게 대통령과 온 나라가 다 전화를 합니까?